నమస్తే. ఇంతకుముందు అందరికీ ఆల్మోస్ట్ ప్రతి ఒక్కళ్ళకి మొబైల్‌లో బీప్ అనే ఒక అలర్ట్ అనేది వచ్చింది రైట్. అంటే ఎమర్జెన్సీ అలర్ట్ అనేది వచ్చింది రైట్. సో ఈ ఎమర్జెన్సీ అలర్ట్ ఏంది? ఈ ఎమర్జెన్సీ అలర్ట్ రాగానే ప్రతి ఒక్కళ్ళు షాక్ అయ్యారు. అండ్ కొంతమంది ఏంది అసలు ఏందని ఫోన్ ఏమైనా ఖరాబ్ అయిందా అన్నట్టు కూడా డౌట్ వచ్చింది రైట్. సో యాక్చువల్లీ ఈ ఎమర్జెన్సీ అలర్ట్ ఎందుకు వచ్చిందో నేను చెప్తాను ఇప్పుడు. సో ఏంటంటే ఫస్ట్ ఈ ఎమర్జెన్సీ అలర్ట్ ఎందుకు వచ్చింది? ఎందుకంటే మన టెలిఫోన్ రెగ్యులేటరీ అథారిటీ ఆఫ్ ఇండియా అనేది ఏం చేస్తుందంటే ఇండియాలో ఉన్న ప్రతి ఒక్కరికి పాన్ ఇండియా మొత్తం అందరికీ ఒకటేసారి ఒక మెసేజ్ అలర్ట్ అనేది పంపిస్తుంది. సో ఈ అలర్ట్ ఎందుకు పంపిస్తుందంటే ఇప్పుడు ఎమర్జెన్సీ టైమ్స్లో ఐదర్ వర్షాలు ఎక్కువ పడ్డప్పుడు, ఫ్లడ్స్ కానీ, డిజాస్టర్ కానీ, ఎర్త్క్వేక్స్ అలాంటివి వచ్చినప్పుడు ఈ ఎమర్జెన్సీ అలర్ట్ పంపించినప్పుడు మనం ఆటోమేటిక్గా సేఫ్ సైడ్ వెళ్ళిపోవాలి అనే ఒక చిన్న కాన్సెప్ట్తో పంపించేస్తుంది అనమాట. ఎందుకంటే ఇంతకుముందు ఎట్లుండే ఎమర్జెన్సీ అలర్ట్స్ రేడియోస్ ఉంటుండే. సో రేడియోస్లో ఎమర్జెన్సీ అలర్ట్ అనేది ఇస్తుండే అండ్ దాన్ని బట్టి అందరు పబ్లిక్ సేఫ్ అవుతుండే. కానీ ఇప్పుడు ప్రతి ఒక్కరి దగ్గర మొబైల్ ఉంటుంది రైట్. సో ఈ మొబైల్ ఉండడం వల్ల ఈ మొబైల్ ప్రతి ఒక్కరు ఇప్పుడు ఎనీ టైం యూజ్ చేస్తూనే ఉంటారు. సో ఆల్వేస్ వాళ్ళ చేతిలో కానీ వాళ్ళ జేబులో కానీ అందుబాటులో ఉంటుంది కాబట్టి సో ఎమర్జెన్సీ అలర్ట్ అనేది పెట్టడం ఇప్పుడు స్టార్ట్ చేసింది అనమాట. సో ఇది ప్రెసెంట్ అయితే టెస్ట్ స్టేజ్లో వచ్చేసింది. అండ్ ఈ మెసేజ్ ఏమొచ్చిందని ఒకసారి చూద్దాం మనం. సో ఎమర్జెన్సీ అలర్ట్ సర్వీస్, దిస్ ఇస్ అ శాంపుల్ టెస్టింగ్ మెసేజ్ సెండ్ త్రూ ఎ సెల్ బ్రాడ్కాస్టింగ్ సిస్టమ్ బై డిపార్ట్మెంట్ ఆఫ్ టెలికమ్యూనికేషన్. సో ఇది ఎమర్జెన్సీ అలర్ట్ సిస్టమ్ అనమాట. సో సెల్ బ్రాడ్కాస్టింగ్ సిస్టమ్ తరఫు నుంచి అండ్ డిపార్ట్మెంట్ ఆఫ్ టెలికమ్యూనికేషన్ తరఫు నుంచి పంపించేసారు ఈ మెసేజ్ మనకి. అండ్ ఇగ్నోర్ దిస్ మెసేజ్ యాజ్ నో యాక్షన్ ఈజ్ రిక్వైర్డ్ ఫ్రమ్ యువర్ ఎండ్. సో ఒకవేళ మనకి ఈ మెసేజ్ వస్తే మనం ఎలాంటిది చేయాల్సిన అవసరం లేదు, జస్ట్ ఇగ్నోర్ చేయాలి. ఏంటంటే మనకి ఓకే అనే ఆప్షన్ ఉంది రైట్. ఓకే అనేది క్లిక్ చేస్తే చాలు అయిపోతుంది అనమాట. అంటే ఇది ప్రెసెంట్ ఇంకా టెస్టింగ్ స్టేజ్లోనే ఉందన్నమాట. has been sent to test pan India emergency alert system being implemented by National Disaster Management. సో ఇదేంటంటే మనకి నేషనల్ డిజాస్టర్ మేనేజ్మెంట్ తరఫు నుంచి వస్తుందన్నమాట ఈ మెసేజ్ అనేది. ఎందుకంటే ఇప్పుడు ప్రెసెంట్ టెస్టింగ్ ఇంతకుముందు చెప్పినట్టు నేను ప్రెసెంట్ టెస్టింగ్ స్టేజ్లో ఉంది. ఎందుకంటే ఒకటేసారి ఇది పంపించినప్పుడు అందరు అలర్ట్ కావాలని చెప్పేసి మన సెంట్రల్ గవర్నమెంట్ ఒక కొత్తగా అలర్ట్ సిస్టమ్ అనేది తీసుకొస్తుందన్నమాట. అండ్ ఇట్ ఎయిమ్స్ టు ఎన్హాన్స్ పబ్లిక్ సేఫ్టీ అండ్ ప్రొవైడ్ టైమ్లీ అలర్ట్స్ డ్యూరింగ్ ఎమర్జెన్సీస్. సో యాజ్ యూజువల్ ఇది మనకి ఎమర్జెన్సీ టైంలో పబ్లిక్ సేఫ్టీ దృష్టిలో పెట్టుకొని మెయిన్గా చేస్తుంది ఇది గవర్నమెంట్. అండ్ ఫైనల్గా మనకి డేట్ అండ్ టైం అండ్ హ్యాష్ ట్యాగ్ అనే ఒక కోడ్ ఇచ్చేసింది అన్నమాట. సో ఒకేలా కనుక మీకు మెసేజ్ వస్తే మాత్రం ఎలాంటి ప్యానిక్ కావాల్సిన అవసరం లేదు. ఎందుకంటే ఇది మన సెంట్రల్ గవర్నమెంట్ ఒక తీసుకొచ్చే ఎమర్జెన్సీ ప్రోటోకాల్ అనేది తీసుకొచ్చింది అనమాట. ఎందుకంటే ప్రోటోకాల్ సేఫ్గా ఉండాలి, పబ్లిక్ సేఫ్గా ఉండాలని చెప్పేసి మన సెంట్రల్ గవర్నమెంట్ ఎమర్జెన్సీ అలర్ట్ సిస్టమ్ అనేది తీసుకొచ్చిందన్నమాట. ఈ బీప్ అనేది కంటిన్యూగా వస్తుంది, మనతో పాటు ప్రతి ఒక్కరికి వస్తుందన్నమాట. ఎస్పెషల్లీ ప్రెజెంట్ అయితే ఎయిర్టెల్ యూజర్స్కి వచ్చేసింది అండ్ త్వరలోనే, అంటే ఇది ఇనిషియల్ స్టేజ్లో త్వరలోనే అందరికి కూడా వస్తుందన్నమాట. సో ఇది ఓన్లీ మనకి కోవిడ్ ఎలాగైతే కోవిడ్ పాండమిక్ ఎమర్జెన్సీ వచ్చేసిందో సో అలాంటి దాంట్లో అండ్ వ్యాక్సిన్ తీసుకోవాలన్నప్పుడు ఇట్లా ఏమైనా ఎమర్జెన్సీ చెప్పాలన్నప్పుడు ఆటోమేటిక్గా సెంట్రల్ గవర్నమెంట్ ఇది ఆన్ చేస్తుంది అనమాట. సో అందరికి అలర్ట్ వచ్చినప్పుడు దానికి అనుగుణంగా మనం అలర్ట్ అయిపోవాలన్నమాట. సో ఇలాంటి ఏమైనా ఎమర్జెన్సీ న్యూస్ కోసం మళ్ళీ మీరు తీసుకొని వస్తాను అప్పటి వరకు రైట్.